హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి 400 లీటరు అంటే విసి ఫ్రీజర్ అని చెప్పొచ్చు. పెద్ద సైజు ఫ్రీజరు అంటే ఫ్రంట్ మనకు మొత్తం విసిబుల్గా ఉండే మామూలుగా విసి కూలర్ కాదు, ఇది ఫ్రీజర్ బాక్స్ లాగా. ఇది అంటే ప్రతి ట్రేలు వచ్చి ఉండే ఇది ర్యాకులు కమ్మిలు కాదు, ఇదన్నీ కూలింగ్ కాయలు అనమాట. అన్నీ మొత్తం ఐస్ గడ్డ కడుతుంది అనమాట. అంటే ప్రతి పైపులోనూ గ్యాస్ ఫ్లో అవుతూ ఉంటుంది, ఐస్ గడ్డ కడతా ఉంటుంది. మనం ఎక్కడ ఏం పెట్టినా గడ్డ కట్టే అంత డెప్త్ ఉంటుంది ఈ ఫ్రిడ్జ్లో. ఇది ప్రాబ్లం ఏమంటే కూలింగ్ రాలేదు, కంప్రెసర్ రన్ అవుతుంది అనేది కంప్లైంట్. ఒకవేళ కంప్రెసరు పంపింగ్ పోయిందా లేదు కూలింగ్ ఫ్యాన్ పోయిందా అనేది మనం ప్రతి చూడబోతున్నాం. ఇది వచ్చి 400 లీటరు 404 గ్యాస్. ఇది దీని రెఫ్రిజిరెంట్ అయితే మోస్ట్లీ ఇది ఒక పెద్ద హోటలు, రెస్టారెంటు దాంట్లో అంటే స్టార్ హోటలు మొత్తం కనిపించేదానికి విజిబుల్గా ఉండే అంత మటను లేదు అలాంటి ఫ్రీజింగ్ ఐటమ్స్ పెడతా ఉంటారనమాట. ఇది వచ్చి మనకు వెనకాల వచ్చి బాగా ఎయిర్ ఫ్లో అంత ర్యాక్ లాగా ఇచ్చినారు. ఇది మనం దీనికి వచ్చి అయితే ఒక 3-4 స్క్రూలు ఉంటాయి. దాన్ని ఇప్పిన తర్వాత మనకు లోపల అయితే విషయం తెలుస్తుంది. కంప్రెసరు జస్ట్ రన్ అవుతుంది అని వాళ్ళు చెప్పిన కంప్లైంట్ అయితే, కంప్రెసర్ రన్ అయ్యి ఆగిపోతుందా లేదు ఇంకేదైనా ప్రాబ్లమా అనేది మనం చూడబోతున్నాము. కంప్రెసర్ అయితే 404 గ్యాస్ కంప్రెసర్ చాలా పెద్దదిగా ఉంది. దాని నంబర్ ఏం కనిపిలా. ఈ వైర్లు అయితే కట్ అయి ఉన్నది. దేని వైర్ ఉండొచ్చు అంటే ఇది వచ్చి ఫ్యాన్ వైర్ లాగా ఉంది. ఒకవేళ ఫ్యాన్ తిరగడం వల్ల మనకు కూలింగ్ రాకుండా ఉండుండొచ్చు. అంటే ఐస్ గడ్డ కట్టదు, జస్ట్ చిల్నెస్ వచ్చి ఉంటుంది. కంప్రెసర్ ఓవర్ హీట్ అయ్యి ట్రిప్ అయి ఉండొచ్చు అనమాట. సో ఫ్యాను వైర్ వరకే కొరుక్కుంటే ఓకే. మనం ఆ ఫ్యాన్ మోటార్ అనేది మనం రిమూవ్ చేసేసి, ఒకవేళ వైర్ వరకు కట్ అయి ఉన్నింది అంటే మనం దానికి ఫ్యాన్ మోటార్ ఇప్పేసి లోపల లూప్ ఉంటుందన్నమాట. అంటే వైర్ కట్ అయి ఉండేది దానికి ఆడ మనం కనెక్ట్ చేసి ఇచ్చేయచ్చు. లేదు ఒకవేళ ఫ్యాను రన్ అవ్వలేదు అంటే మనం ఫ్యాను ఒకవేళ కాలిపోయినా ఫ్యాన్ అయితే మార్చాల్సి వస్తుంది. ఫస్ట్ ఏదైనా మనం దాన్ని రిమూవ్ చేస్తేనే మనకు ఒక ఐడియా వస్తుంది. జస్ట్ ఫ్యాన్ వరకేనా, లేదు ఫ్యాన్ లేకుండా మనం అయితే ఆన్లో పెట్టకూడదు అనమాట. వాళ్ళు తెలియకుండా పెడితే మనం తెలిసి పెట్టకూడదట. ఫ్యాన్ వేసేసి దాని తర్వాత రన్ చేసి ఒకవేళ కంప్రెసర్ ఏమైనా పంపింగ్ పోయిందా లేదా గ్యాస్ ఏమైనా లేదా అలాంటివన్నీ మనకు తెలుస్తుంది. దీనికి ఫ్యాన్ అయితే 16 వాట్స్ ఫ్యాన్. ఇది 1300 ఆర్పిఎం ఉండే ఫ్యాన్. ఇది మంచి ఫోర్స్గా ఉంటుంది అనమాట గాలి లాగడంలో. రిమూవ్ చేస్తే మనకు విషయం అర్థమైపోతుంది. ఆ వైర్ ఒకరో ఆడవరకు కట్ అయి ఉంటే ఇబ్బంది లేదు, మనం లోపల ఇచ్చేయచ్చు, జాయింట్ ఇచ్చేయచ్చు అనమాట. లోపల మట్టి గిట్టి ఎంత వస్తుంది, మొత్తం బర్న్ అయిపోయింది. సో మనం దీన్ని మళ్ళీ ఆ లూప్ ఇచ్చి అదన్నీ టైం వేస్ట్. సో మనం ఇప్పుడు ఏం చేస్తున్నామంటే 16 వాట్స్ ఫ్యాను 1300 ఆర్పిఎం ఉండే ఫ్యాను మనం కావాలా, 0.45 యాంప్స్ అనమాట. కొత్త ఫ్యాన్ తీసుకుని వచ్చి మనం సేమ్ ఆడ బిగిచ్చేసి దాని తర్వాత మనం ఆన్ చేసి చూస్తే మనకు విషయం అర్థమవుతుంది కూలింగ్ వస్తుందా రాలేదనేసి. దీని ఎంఆర్పి అయితే 1400 ఉంది. ఇది కూడా సేమ్ మనకు 16 వాట్స్ ఫ్యాను 1300 ఆర్పిఎం. మనకు వచ్చి మామూలుగా వచ్చి చిన్న ఫ్రిడ్జ్లకి మనం 5 వాట్స్ వేస్తాము, లేదు కొంచెం పెద్ద ఫ్రిడ్జ్ కొంచెం ఒక రకంగా అంటే 10 వాట్స్ దాకా వేస్తాం అనమాట. దీనికైతే రెక్క కొంచెం బాగా పెద్దది కాబట్టి 16 వాట్స్ ఉంది. దాని తగ్గ ఫోర్స్ ఉంటుంది అనమాట. అంటే గాలి లాగడం కానీ ఫోర్స్ బాగుంటుంది. బిగిచ్చేసి జస్ట్ రెక్క బిగిచ్చేసి ఆన్ చేసి చూసుకోవాలా, ఎయిర్ బ్యాక్ సైడ్ వస్తుందా లేదు ఫ్రంట్ వస్తుందా అనేసి. బ్యాక్ అయి వస్తుంది. సో ఇప్పుడు మనం బిగిచ్చేసి ఆన్ చేస్తే మనకు విషయం అర్థం అవుతుంది. అది కూలింగ్ వస్తుందా రాదా, లేదు పంపింగ్ పోయిందా, లేదు గ్యాస్ లేదా, లేదు కంప్రెసర్ ఊరికే జస్ట్ ఆన్ అయ్యి కొంచెంసేపు రన్ అయ్యి ట్రిప్ అయిపోతుందా అనే విషయాలన్నీ మనకు తెలుస్తుంది అనమాట.
ఫ్యాన్ సీటింగ్ చేసి నట్ వేసిన తర్వాత రెక్క ఊరికట్ట తిప్పి చూసుకోవాలా ఏడన్నా తగులుతుందా అనేసి, లేదా అట్టే ఆన్ చేసి మళ్ళీ తగిలి మళ్ళీ రెక్క బెండ్ అయిపోతుంది అనమాట. రెక్క డ్యామేజ్ అయిపోతుంది. అంతే, ఇది పేసు న్యూట్రలే. స్ట్రైట్గా కట్ అయిన వైర్కి ఇచ్చేస్తున్నాము. ఇచ్చేసి జస్ట్ ఆన్లో పెడుతున్నాము. ఈ ఫ్రిడ్జ్ అయితే ఒక 4.0 లేదు 3.7 అంత కరెంట్ అయితే తీసుకుంటుంది. ఫ్రిడ్జ్ అయితే రన్ అయింది, కండెన్సర్ హీట్ అయితే వస్తుంది. సో ఫ్యాన్ ఒకటే దీంట్లో కంప్లైంట్. ఒక 1 అవర్ లేదు 40 మినిట్స్ తర్వాత మనం ఓపెన్ చేస్తున్నాము. దాదాపు లోపల పొగలు వచ్చేంత కూలింగ్ వస్తుంది. మొత్తం ఐస్ కట్ ఉండదు ఆ పైపులు మొత్తం. జస్ట్ ఏదో ఊరికే అట్ట చిల్నెస్ వస్తుంది అనుకున్నాము, ఇంత ఐస్ కడుతుంది అనుకోలే. మొత్తం ఐస్ కట్ ఉండదు, లోపల ఫ్యాన్ లేదు, ఏమి లేదు. అన్ని ట్రేలు ఐస్ వస్తుంది. పైపులు మొత్తం స్టీల్ పైపు, ఆ మధ్యలో కమ్మిల వరకే సిలుం పట్టు ఉన్నది, కానీ పైపులు మొత్తం అంటే బాగా ఫ్రెష్గా బాగుంది. కండిషన్ ఎక్సలెంట్గా ఉంది. ఫ్యాన్ మోటార్ ఒకటే పోయి ఉన్నది, మొత్తం ఐస్ వస్తుంది. ఎక్కడ చూసినా పొగలు వచ్చేంత కూలింగ్ అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ కొత్తగా వచ్చి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.